อันกินอีหยังก่อนนี่ ไข่นก ว้าว เพิ่นเอาไข่นกมาให้ซิมนำสองตัว แม่นกกระทา ไก่นกกระทา แซ่บ ขอบคุณมากมายนะคะ แล้วก็เอาขาไก่ KFC มาฝากหลานสาวนำไก่หนึ่ง คือว่าถึงของเนี่ยกินหลายก็ได้แต่กินหน่อย เอา ก็บ่เป็นหยังดอก มื้อหน้าเฮาก็ไปกินหม่องใหม่อีก กินตำบักหุ่งดีอยู่ ยังห่อข้าวมา รอดตายมาอยู่ ว่าสิบ่ห่อเด้ทีแรก ยังอยู่เฮือนอีกเครื่องหนึ่งบ่ห่อมาหมด สิได้มาหวังเพิ่งน้ำบ่อน่ะ นั่นล่ะ อย่าหวังเพิ่งน้ำบ่อน่ะ มีหยังห่อมาจากบ้าน ยังว่าปั้นมาซื่อๆ ฉันย้านเธอว่า เฮ้ย เขาก็สิห่อไปจังซี้นะ ย้านเธอว่าให้ฉันนะ อันนั้นเอาซ้ำนั่น เนี่ยมันร้านค้าหลายแหม ก็สิว่า อันหยังก็ไม่มีขาย อะไรก็ไม่มีขาย เขาจะบ่ขายหรอก เพราะว่าเขาเป็นคนอีสาน เขาชอบกินแบบ เขากินอย่างอื่นก็ได้ แต่ว่าอาหารเนี่ยมันอยู่โซนพุ่นหลาย ส่วนมากเขาเจ้านั่งกินอยู่หน้าบ้านเจ้าของ นั่งกินเครื่องดื่ม กินข้าวปุ้น กินหยังที่เป็นของหน้าบ้านเขาเจ้า เป็นบุญเทศกาลบ้านเขาเจ้า บุญเขาเจ้าแหม สีสวยด้วย สีชมพูคือสีเสื้องามแต่บัดนี้ มาอีกแล้ว สีเสื้อสีชมพูอยู่ข้างล่างพี่น้อง อันผู้ถ่ายอยู่ข้างบนเด้นี่ กับขนมฝักบัวนี่ นั่งกินอยู่ฮ่มไม้นี่ คนหลายนี่ อยู่โซนพุ่นหลายอยู่ แต่ว่าเขาเจ้ามีเสียงเพลง แต่ว่าฝั่งพุ่นบ่มีราวสะพาน มันจะถ่ายง่าย ถ่ายคลิปง่ายแล้วก็ แต่ว่าอันนี้ก็ยืนถ่ายเอา บ่เป็นหยังดอก ได้หลายคลิปแล้วล่ะ มันเมื่อย ส่วนสิโค้งไปโค้งมาเนาะ แล้วมันบ่มีหม่องจอด ปีหน้าเฮาก็เข้าทางพุ่นเอา ปีหน้าเฮามาเฮาฮู้ทิศแล้ว เฮาเข้าทางพุ่นบาดนี้ ปีนี้เฮาเสียหลักแล้ว บ่เด้ เนี่ย แต่เลือกไป แต่มีแต่พุ่นเนี่ย ไปเรื่อยๆ ทางตรงบ่มีเลี้ยวว่าซั่น เอากินตำบักหุ่งใส่ถุงพี่น้อง ง่ายดาย อ่ะ ลูกทุ่ง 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 ไหนเบียร์เนี่ย รสชาติยังไงเนี่ย ลูกทุ่ง ลูกทุ่ง อาบเอา อาบเอา ไม่อาบดิ ซื้อมาอาบ ไม่อาบ เสียดายเนาะ คันอุปกรณ์เนี่ยมานำก็สิม่วนเนาะ ถ้าบ่ได้ชวนนางว่ะ เห็นไหม เขาอยากน้ำเรื่องอื่น เอา ถ้าชวนนางอาจจะมาได้นะ แต่ไม่ใช่ฉันน่ะ อาจจะนาง เพื่อนพี่น้องนะ เอา บ่ ไปจอดกันพอดีไหม เดี๋ยวมันโกง มันไม่กิน โอ้ย มึงอย่าหัวสูงหลาย กิน กินออกมา เอาละครับท่านผู้ชม ก่อนจะที่จุดไปครับตอนนี้ ฉันก็กลัวเธอยากหลาน ฉันก็เลยไม่รีบเธอ ไม่เร่งเธอ เฮียขึ้นแล้ว มาดูครับ ไปแล้วบ่ ไม่ยุ่ง นั่งถ่ายข้างๆ ก็ได้เด้อพี่น้อง นั่งถ่ายอยู่หม่องกินข้าวนี่ก็ได้เด้อนี่ นี่แหละช่วงนี้แหละม่วน อย่าไปเอิบจำเอิบซอยเขาเจ้านะ คอยไปนับ 1 ถึง 9 ซอยเขาเจ้าอยู่หั่น อึบ สอง สาม สี่ ก็ฮึบฮึบฮึบใส่ เป็นเรือที่คู่ไม่ธรรมดาแล้วครับท่านผู้ชม นั่น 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 เอา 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 มาดูเรือคู่นี้ มาแล้ว หลายคู่แล้ว โอ้ขาแท้เรือมันจะ เรานั่งกินข้าวเด้อพี่น้องตอนนี้ โอ้โหขาแท้ขาแท้ต่อไป ไปจะดูกันต่อไป มาดูสิว่าเจ้าแม่ผาบัวขาวอยู่ในร่องน้ำสีแดง เจ้าแม่เสือสีเงินอยู่ในร่องน้ำสีน้ำเงิน ใครจะไปใครจะอยู่ แล้วที่กันมาแล้วครับท่านผู้ชม เอาละครับท่านผู้ชม มาดูเที่ยวนี้ว่ายังไง แม่พันกับแม่แผน แม่พันบัวขาวกับแม่แผน ฝั่งทางเฮานี่ชนะทุกคนเลย เขาจะว่าน้ำจากวัดมันไหลลงมาทางนั้น มันตื้น มันมาต่ำ ฝั่งนี้ชนะ ได้ฝั่งทางนี้โชคดี แต่ดวงจับฉลาก แต่ดวงจับฉลากได้ นางว่าบ่มีข้าวปุ้น เพิ่นก็เสียท่าอยู่ สู้สิมาจากกันบ้านดีกว่า บ่ขายข้าวปุ้นก็ได้ มันต้องบรรยากาศข้าวปุ้น เริ่มกับแม่ได้ลูก หาอยู่ ยืนถือกล้องอยู่นี่บ่ตำเฮา เขายืนส่องอยู่ติดกับโตมะกับโตข้างเลย เขาเจ้าเชื่อ เข้าเส้นชัยแล้ว ขอเสียงปรบมือให้เรือทั้งสองลำเลยครับ โอ้ย สีเสื้อแบบงามเลยพุ่นนะ เสื้อสีฟ้า โอ้ย สุดยอดครับ สุดยอด เสื้อสีฟ้า